코코비 뛰지 말고 안전하게 순서대로 자유타요 앉아 발툼 매주세요 출발! 출발! 얘들아! 방지턱이야! 조심해! 우와! 이야! 우와! 재밌다! 출발! 금지! 조심! 조심! 아이들이 타고 있어요 이쪽 저쪽 확인해요 꾹꾹! 꾹꾹! 띠띠! 빵빵! 노랑버스 유치원 가서 즐겁게 놀자 띠띠! 빵빵! 유치원 버스 도착! 도착! 모두들 조심해서 내려! 그럼 다음에 또 만나요! 하하하하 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 하하하하